హలో ఫ్రెండ్స్, క్యాట్ ప్రిపేర్ అవుతున్న స్టూడెంట్స్ అందరికీ కూడా గుడ్ న్యూస్. ఎల్టీఎక్స్ క్లాసెస్ ఇప్పుడు క్యాట్ ఇన్ఫినిటీ అనే కోర్స్ని ఆఫర్ చేస్తుంది. సో ఈ కోర్స్ మీకు లైఫ్ టైం వ్యాలిడిటీతో వస్తుంది. మీకు లైఫ్ టైం వ్యాలిడిటీ అవసరం లేదు, కానీ ఒక అటెంప్ట్ మిస్ అయినా నెక్స్ట్ అటెంప్ట్కి కూడా మీరు మన దగ్గరే ఎక్స్ట్రా ఫీ పే చేయకుండా ఉండే మంచి ఛాన్స్ ఇస్తుంది. సో దీంట్లో వెర్బల్ ఎబిలిటీ సెక్షన్ నేను తీసుకుంటాను. సో మీరు ఆల్రెడీ నా ఎడిటోరియల్ ఆన్సర్స్ చూస్తున్నారు. సో వెర్బల్ ఎబిలిటీ ఐ విల్ టేక్ కేర్. నేను ఇంతకు ముందు క్యాట్ రాయడం జరిగింది. నాకు 99% వచ్చింది క్యాట్లో. నేను ఎండిఐ గురుగాంలో ఎంబీఏ కూడా చేశాను. ఎండిఐ గురుగాంలో ఐ డిడ్ మై ఎంబీఏ. ఆ తర్వాత వేరియస్ కార్పొరేట్ కంపెనీస్లో 10 years పాటు పనిచేసిన తర్వాత ఎల్టీఎక్స్ క్లాసెస్ని స్థాపించడం అనేది జరిగింది. సో ఐ హ్యాండిల్ వర్బల్ ఎబిలిటీ. మీకు ఎల్ఆర్డిఐ మరియు క్వాంటిటేటివ్ ఎబిలిటీ ఈ రెండింటికి వచ్చేసి వంశీ సార్ హ్యాండిల్ చేస్తారు. వంశీ సార్ కమ్స్ విత్ 15+ years ఆఫ్ ఎక్స్పీరియన్స్. 15+ years ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ టీచింగ్ క్యాట్ ఆస్పిరెంట్స్. కొన్ని సంవత్సరాలుగా ఎంతో మంది క్యాట్ ఆస్పిరెంట్స్ని ఐఎమ్స్కి పంపించిన అనుభవం ఉన్న ఫ్యాకల్టీ వంశీ సార్. సో వంశీ సార్ కూడా మీకు క్లాసెస్ చెప్తారు. సో మీరు మన క్యాట్ ఛానల్లో చూస్తే సార్ యొక్క శాంపుల్ వీడియోస్ కూడా మీకు ఉంటాయి. మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే ఈ నెంబర్కి కాల్ చేయండి. ప్రత్యూష మేడం నెంబర్కి కాల్ చేయండి. కాల్ చేసి ఏ డౌట్స్ ఉన్నా సరే అడగండి. ఒక్క అడ్వాంటేజ్ ఏంటంటే ఎల్టీఎక్స్ క్లాసెస్ అందించే క్యాట్ ఇన్ఫినిటీలో ఇవి అన్ని ఇన్స్టిట్యూట్లు కూడా ఆఫర్ చేస్తాయి. కాకపోతే ట్రీట్మెంట్ అంటే సబ్జెక్ట్ని హ్యాండిల్ చేసే విధానంలో ఫ్యాకల్టీకి డిఫరెన్స్ అనేది ఉంటుంది. వీటన్నిటితో పాటు దెర్ ఈస్ సంథింగ్ ఎల్స్ దట్ యూ విల్ గెట్ విత్ ఎల్టీఎక్స్. నేను యూపీఎస్సి స్టూడెంట్స్కి ఎకానమీ టీచ్ చేస్తాను నేను. సో మీకు క్యాట్ స్టూడెంట్స్కి గ్రూప్ డిస్కషన్స్లోను, పర్సనల్ ఇంటర్వ్యూలోను జనరల్గా ఇండియన్ ఎకానమీకి సంబంధించిన కాన్సెప్ట్స్ తెలిసి ఉంటే మీరు కాన్ఫిడెంట్గా వాటిని హ్యాండిల్ చేయగలుగుతారు. సో మీకు ఏం చేస్తారంటే అడిషనల్గా ఎల్టీఎక్స్ యొక్క ఎడ్జ్, ఎకానమీ యొక్క బేసిక్స్, మీకు జనరల్గా అవసరమైన ఎకానమీ యొక్క బేసిక్స్ యూపీఎస్సి సివిల్స్ వాళ్ళకి ఇచ్చే కంటెంట్ నుంచి మీకు తెచ్చి పెడతాం. వాటిల్లో ఉన్న కంటెంట్ మీకు అవసరమైనవన్నీ కూడా మీకు వీడియోస్ రూపంలో ఇస్తాను. డౌట్స్ ఏమన్నా నేను హ్యాండిల్ చేస్తాను. ఇప్పుడు ఏమవుతుందంటే మీరు పొద్దున గ్రూప్ డిస్కషన్స్కి వెళ్ళినా, పర్సనల్ ఇంటర్వ్యూస్కి వెళ్ళినా సరే చాలా కాన్ఫిడెంట్గా సబ్జెక్ట్ గురించి మాట్లాడేలాగా చేసే బాధ్యత నేను తీసుకుంటాను. దిస్ ఈజ్ ఆల్ అబౌట్ అవర్ క్యాట్ ఇన్ఫినిటీ కోర్స్. ఫీజు వచ్చేసి మీకు 15,000 రూపీస్. మీరు మేడంతో మాట్లాడి శాంపుల్స్ చూసి ఎలా చెప్తున్నారు అనేది చూసి మీరు ఇమీడియట్గా జాయిన్ అయిపోవచ్చు. రైట్. సో మెజారిటీ కంటెంట్ మీకు రికార్డెడ్ మోడ్లో ఇస్తాను. డౌట్స్ ఏమన్నా ఉంటే డౌట్ క్లియరింగ్ సెషన్స్ అనేవి కండక్ట్ చేయడం అనేది జరుగుతుంది. రైట్. టేక్ కేర్ అమ్మా. బాయ్. సో ఇవాళ ఎడిటోరియల్ వచ్చేసి నీట్ ఎగ్జామ్కి సంబంధించి. సో నేషనల్ ఎలిజిబిలిటీ టెస్ట్, ఎలిజిబిలిటీ కమ్ ఎంట్రన్స్ టెస్ట్ ఏదైతే ఉందో, నీట్ ఏదైతే ఉందో, దీని నుంచి తమిళనాడు స్టేట్కి ఎగ్జంప్షన్ ఇవ్వండి అని చెప్పి వాళ్ళ స్టేట్ లెజిస్లేటివ్ అసెంబ్లీలో వాళ్ళకు బిల్ పాస్ చేసే ప్రయత్నం చేస్తున్నారు. దానికి గవర్నర్ అప్రూవల్ ఇవ్వకుండా కొంచెం ఇబ్బంది పెట్టే కార్యక్రమాలు జరుగుతున్నాయి అక్కడ. సో దానికి సంబంధించిన ఎడిటోరియల్ ఇది. సో నీట్ అండ్ స్టేట్స్ అనే టైటిల్తో మనకి వచ్చింది. ఓకే. సో బిఫోర్ ఐ మూవ్ ఫార్వర్డ్, ఐ వుడ్ లైక్ టు గివ్ యూ సమ్ బ్యాక్గ్రౌండ్ అబౌట్ దిస్ ఇష్యూ. సో మీరు చాలా కేర్ఫుల్గా వినాలి. ఈ పర్టికులర్ నీట్ ఇష్యూకి సంబంధించిన బ్యాక్గ్రౌండ్ ఏంటి, దీనికి సంబంధించిన కాన్స్టిట్యూషనల్ ఇష్యూస్ ఏంటి అనేది మీరు అబ్జర్వ్ చేయాలి. సో నీట్ ఇష్యూ ఎట్ తమిళనాడు, ఇది తమిళనాడే కాదు మొత్తం అన్ని చోట్ల ఉన్న ఇష్యూయే, కానీ తమిళనాడులో ఎందుకు దీని గురించి ఎక్కువ రచ్చ జరుగుతుంది, కారణాలు ఏంటి అనేది మనం అర్థం చేసుకోవాలి. ఇప్పుడు నీట్ అంటే ఏంటి? నేషనల్ ఎలిజిబిలిటీ కమ్ ఎంట్రన్స్ టెస్ట్ అని చెప్పి చేస్తున్నారు. సో మెడికల్ మరియు డెంటల్ కాలేజెస్లో అండర్ గ్రాడ్యుయేట్ కోర్సెస్ కోసం అడ్మిషన్స్ కండక్ట్ చేయడానికి, అడ్మిషన్స్ కోసం ఈ నీట్ అనే ఎగ్జామ్ ఆల్ ఇండియా లెవెల్లో పాన్ ఇండియా బేసిస్లో కండక్ట్ చేసి అన్ని కాలేజెస్లో, దేశంలో ఉన్న అన్ని కాలేజెస్లో కూడా అడ్మిషన్స్ దీని ఆధారంగా చేయాలి అనే ఉద్దేశంతో ఎంసీఐ వాళ్ళు ఇచ్చిన రికమెండేషన్ని బేస్ చేసుకొని నీట్ ఎగ్జామ్ని తీసుకురావడం జరిగింది. అయితే సమస్య ఎక్కడేంటి, తమిళనాడు యొక్క ఆర్గ్యుమెంట్ ఏంటి అనేది మనం ఇక్కడ కేర్ఫుల్గా అబ్జర్వ్ చేయాలి. సో నీట్ అనేది ఆల్ ఇండియా లెవెల్లో కండక్ట్ చేస్తారు. సో ఆల్ ఇండియా లెవెల్లో క్వశ్చన్ పేపర్ సెట్ చేయడం జరుగుతుంది. కొంచెం డిఫికల్టీ లెవెల్ హయ్యర్ లెవెల్లో ఉండే అవకాశం ఉంటుంది. మరి ఎంత కష్టమైన ఎగ్జామ్ ప్రిపేర్
ప్రిపేర్ అవ్వాలంటే స్టూడెంట్స్కి కోచింగ్ అనేది మ్యాండేటరీ అయిపోతుంది. కోచింగ్ అనేది నెససరీ అయిపోయే అవకాశం అనేది ఉంది. సో ఎప్పుడైతే కోచింగ్ అనేది నెససరీ అవుతుందో, ఈ కోచింగ్ అనేది ఫ్రీ కాదు కదా, ఎక్స్పెన్సివ్. సో ప్రైవేట్ కోచింగ్ సెంటర్స్ మన శ్రీ చైతన్య, నారాయణ లాంటి వాళ్ళు అక్కడ తమిళనాడులో ఎవరైతే ఉన్నారో వాళ్ళు సో కొంచెం ఫీజులు అనేవి ఎక్స్పెన్సివ్గా ఉంటాయి. ఎక్స్పెన్సివ్గా ఉండడం వల్ల ఏమవుతుందంటే ఎకనామికల్లీ బ్యాక్వర్డ్ క్లాసెస్, షెడ్యూల్డ్ కాస్ట్స్, షెడ్యూల్డ్ ట్రైబ్స్, వెనకబడిన వర్గాలందరికీ కూడా మనీ లేకపోవడం వల్ల కోచింగ్ అనేది అందుబాటులోకి రాదు. ఎప్పుడైతే కోచింగ్ అందుబాటులోకి రాదో వీళ్ళు అవకాశాన్ని కోల్పోతున్నారు. వీళ్ళకి కోచింగ్ అనేది అందుబాటులో లేక డబ్బున్న వాళ్ళు, సోషియో ఎకనామిక్ స్టేటస్ బాగున్న వాళ్ళు మాత్రమే కోచింగ్ పొందడం వల్ల వాళ్ళు నీట్ని క్రాక్ చేస్తున్నారు, అడ్మిషన్స్ తెచ్చుకుంటున్నారు. వీళ్ళలో తెలివితేటలు ఉన్నవాళ్ళు ఉన్నప్పటికీ సరైన అవకాశాలు అందుబాటులో లేకపోవడం వల్ల వీళ్ళు ఆపర్చునిటీని కోల్పోతున్నారు, తద్వారా సోషల్ జస్టిస్కి దూరం అవుతున్నారు అనేది తమిళనాడు యొక్క ఆర్గ్యుమెంట్. ఇలాగే ఇంకొన్ని రాష్ట్రాలు కూడా ఇదే రకమైన ఆర్గ్యుమెంట్ని వినిపిస్తున్నాయి. ఇక్కడ ఒక విషయాన్ని మనం గమనించాలి. సో చాలా మంది ఒక మెరిట్ బేస్డ్ ఎగ్జామ్ అనేది మంచిదే, అందులో డౌట్ ఏమీ లేదు. మెరిట్ బేస్డ్ ఎగ్జామ్ అనేది డెఫినెట్గా మంచిదే. అయితే ఆ మెరిట్ బేస్డ్ ఎగ్జామ్ ప్రిపేర్ అవ్వడానికి కొంతమందికి రిసోర్సెస్ అందుబాటులో ఉన్నాయి, కొంతమందికి రిసోర్సెస్ అందుబాటులో లేవు. ఇప్పుడు ఒక ఇద్దరు వ్యక్తులను తీసుకోండి, ఇద్దరు ఒకేలాంటి వ్యక్తులు, ఒకే ఊర్లో వాళ్ళు, కానీ ఇతని దగ్గర మనీ ఉంది, రైట్, వాళ్ళ ఫాదర్కి బ్యాక్గ్రౌండ్ ఉంది, రిసోర్సెస్ ఉన్నాయి, అన్నీ ఉన్నాయి. ఇతని దగ్గర మనీ లేదు, ఫాదర్కి కూడా ఎడ్యుకేషన్ లేదు, ఇల్లిటరేట్ పేరెంట్స్ అనుకోండి, ఇల్లిటరేట్ పేరెంట్స్ అనుకోండి. ఇప్పుడు వీళ్ళిద్దరినీ కూడా మీరు ఒక టెస్ట్ పెట్టి ఇద్దరిని రాయమన్నారు, ఒకే టెస్ట్ రాయమన్నారు. సో ఇతనికి కోచింగ్ ఉంది, మంచి క్వాలిటీ, హై క్వాలిటీ స్కూలింగ్ ఉంది, రైట్, అన్నీ ఉన్నాయి. ఇతనికి గవర్నమెంట్ స్కూల్లో చదువుకున్నాడు, ప్లస్ కోచింగ్ అనేది అందుబాటులో లేదు, పేరెంట్స్ లిటరేట్ కాదు, గైడెన్స్ అనేది లేదు. ఇద్దరికి ఒకే టెస్ట్ పెట్టి ఈ టెస్ట్లో ఇతను బాగా తెచ్చుకున్నాడు కదా అని చెప్పి హీఈస్ మోర్ మెరిటోరియస్ దాన్ ది అదర్ పర్సన్ అని చెప్తున్నాం ప్రజెంట్. ఇలా చెప్పడం ఎంతవరకు కరెక్ట్ అనేది ఒక క్వశ్చన్ మార్క్. అంటే ఇద్దరికీ సమానమైన అవకాశాలను కల్పించి, ఒకే రకమైన ట్రైనింగ్ ఇచ్చి, ఒకే రకమైన బ్యాక్గ్రౌండ్, ఒకే రకమైన అన్ని రంగాల్లో ఒకే రకంగా ఇన్పుట్స్ ఇచ్చి అప్పుడు అవుట్పుట్ని మనం వెరిఫై చేయాలి. అంతేగాని ఇన్పుట్స్ వేరేగా ఉన్నప్పుడు అవుట్పుట్ ఎలా మనం మెజర్ చేస్తాము, అవుట్పుట్ని మెజర్ చేసి ఇతనికంటే ఇతను గొప్పోడు అని ఎలా చెబుతాము అనేది ఇక్కడ క్వశ్చన్ మార్క్. మీకు అర్థమవుతుందా? మీకు మీ అందరికీ అర్థమయ్యే ఒక సింపుల్ ఎగ్జాంపుల్ చెప్తాను. ఇప్పుడు ఏదైనా ఒక ఇండస్ట్రీ తీసుకోండి, టేక్ ఎనీ ఇండస్ట్రీ ఫర్ ఎగ్జాంపుల్, రైట్. ఒక ఇండస్ట్రీ తీసుకున్నప్పుడు మీరు ఒక సిటీలో బాగా ఆ ఇండస్ట్రియల్ ప్రొడక్ట్కి డిమాండ్ ఉన్న ఏరియాలో మీరు ఇండస్ట్రీ పెట్టారు. ఇండస్ట్రీకి అవసరమైన పవరు, వాటర్, ఇన్ఫ్రాస్ట్రక్చర్ అన్నీ అందుబాటులో ఉన్న ఏరియాలో మీరు ఇండస్ట్రీ పెట్టారు. అవుట్పుట్ బాగా వచ్చింది, సేల్స్ అవుతున్నాయి, ఇండస్ట్రీ థ్రైవ్ అవుతుంది. సిమిలర్గా ఇంకో చోట ఇండస్ట్రీ ఉంది, అక్కడ వారికి వాటర్ సరిగ్గా అందుబాటులో లేదు, పవర్ సరిగ్గా ఒకసారి ఉంటుంది, ఒకసారి ఉండదు. ఇప్పుడు ఈ ఇండస్ట్రీ ఇంతకు ముందు చెప్పిన ఇండస్ట్రీతో పోల్చుకుంటే అవుట్పుట్ సరిగ్గా ఇవ్వదు. మనం ఏమంటాం, ఆ ఇండస్ట్రీ బాగా, ఇండస్ట్రీకి అన్ఇంటరప్టెడ్ పవర్ సప్లై ఉంది, గవర్నమెంట్ ట్యాక్స్ బ్రేక్స్ ఇచ్చింది, వాటర్ ఉండేలా చేసింది, అన్ని రకాల సదుపాయాలు కల్పించింది. ఇటువైపు ఇండస్ట్రీకి అవేవీ లేవు కాబట్టే వెనకబడింది. సో రెండింటిని మనం ఒకేలాగా ఎలా మెజర్ చేస్తాం? ఇక్కడ కూడా అంతే. అంటే ఒక ఇండస్ట్రీ ఇన్పుట్ అవుట్పుట్ ఎలా చూస్తున్నామో ఒక మనిషి విషయంలో కూడా అంతే. అతని నుంచి మనకి బెస్ట్ అవుట్పుట్ రావాలంటే ఇన్పుట్స్ కూడా అలాగే ఉండాలి. ఎటువంటి ఇన్పుట్స్ ఇవ్వకుండా, ఎటువంటి సపోర్ట్ చెయ్యకుండా అతను గొప్పోడైపోవాలి అంటే కుదరదు. సో అందుకే ఇప్పుడు నీట్ అనే ఎగ్జామ్ తీసుకొచ్చి మీరు మెరిట్ బేసిస్ మీద పెట్టాలనుకున్న ఆలోచన మంచిదే, కానీ ఇది ఎంతో మంది పేదవాళ్ళకి ఏం చేస్తుంది, డాక్టర్ అవ్వాలన్న కళని దూరం చేస్తుంది. ఎందుకంటే వీళ్ళ కోచింగ్ని ఎఫర్ట్ చేయలేరు. గవర్నమెంట్ స్కూల్లో చదువుకునే పిల్లలు కోచింగ్ని ఎఫర్ట్ చేయలేకపోవడం వల్ల తెలివితేటలు ఉన్న వాళ్ళకు కూడా అవకాశం లేని పరిస్థితికి ఇది దారి తీస్తుంది అనేది తమిళనాడు యొక్క ప్రధానమైన వాదన. ఇది ఎమోషనల్గా మనం చూసాం. ఇప్పుడు ఇదే ఇష్యూని కొంచెం కాన్స్టిట్యూషనల్గా చూద్దాం.
అసలు కాన్స్టిట్యూషనల్ ప్రావిజన్స్ ఏం చెప్తున్నాయి, అసలు ఏం చేసింది కాన్స్టిట్యూషన్లోకి వెళ్ళే ముందు తమిళనాడు గవర్నమెంట్ ఏమేం చేసింది. సరే, సెంట్రల్ గవర్నమెంట్ ఏమో ఒక చట్టం చేసింది నీట్ కోసం. ఇప్పుడు తమిళనాడుకి ఆ చట్టాన్ని ఫాలో అవ్వడం ఇష్టం లేదు. సో దీనికి కాన్స్టిట్యూషన్లో ఏమైనా ప్రావిజన్స్ ఉన్నాయా లేదని మనం గమనించాలి. సో దానికంటే ముందు ఏంటంటే 19th జూన్, వినండి మీరు, 19th జూన్ 2021 ఆ రోజు తమిళనాడు గవర్నమెంట్ ఒక పని చేసింది. ఒక కమిటీని ఏర్పాటు చేసింది. ఈ నీట్ ఇష్యూ పైన మీరు స్టడీ చేసి రికమెండేషన్ ఇవ్వండి అని చెప్పి కమిటీని ఏర్పాటు చేసింది. కమిటీ యొక్క హెడ్ కింద ఏకే రాజన్ అనే వ్యక్తిని అపాయింట్ చేసింది. ఈయన రిటైర్డ్ హైకోర్టు జడ్జిగా రిటైర్ అయిన వ్యక్తి. ఈయన ఆధ్వర్యంలో ఒక కమిటీని వేయడం జరిగింది. ఈ కమిటీ మనకి 14th జూలై, ఆల్మోస్ట్ ఒక 1 month తర్వాత 14th జూలై 2021 నాడు ఈ కమిటీ ఏం చేసిందంటే 193 పేజీల రిపోర్ట్ని సబ్మిట్ చేసింది. 193 పేజ్ రిపోర్ట్ని కమిటీ సబ్మిట్ చేయడం అనేది జరిగింది. సో ఈ రెండింటికి మధ్యలో కమిటీ ఏం చేసింది, ఇట్ కన్సల్టెడ్ పీపుల్ని కన్సల్ట్ చేసింది. పీపుల్ యొక్క ఒపీనియన్స్ని కూడా తీసుకుంది. పబ్లిక్ని కన్సల్ట్ చేసి వాళ్ళ ఒపీనియన్స్ అన్ని తీసుకొని ఓవరాల్గా ఈ రిపోర్ట్ని సబ్మిట్ చేయడం అనేది జరిగింది. సో వన్స్ రిపోర్ట్ వచ్చిన తర్వాత తమిళనాడు చీఫ్ మినిస్టర్ ఏం చేశారంటే చీఫ్ సెక్రటరీ ఆధ్వర్యంలో ఇంకో కమిటీ వేశారు. చీఫ్ సెక్రటరీ ఆధ్వర్యంలో ఇంకో కమిటీ వేసి ఈ రిపోర్ట్ని స్టడీ చేసి రికమెండేషన్స్ ఇవ్వండి అని చెప్పారు. మీరు వాట్ కాల్ ప్రీవియస్ కమిటీ ఇచ్చిన రిపోర్ట్ని స్టడీ చేసి మీరు రికమెండేషన్స్ ఇవ్వండి, అసలు దాన్ని బేస్ చేసుకొని మనం బిల్లు పాస్ చేయాలా లేదా ఆలోచిస్తామని చెప్పి చేశారు. సో ఈ సెకండ్ కమిటీ ఏం చేసింది, మొదటి కమిటీ ఇచ్చిన రిపోర్ట్ని స్టడీ చేసింది, దానిపైన రికమెండేషన్స్ని గవర్నమెంట్కి సబ్మిట్ చేసింది. గవర్నమెంట్ని సబ్మిట్ చేసిన తర్వాత వీళ్ళు మన తమిళనాడు గవర్నమెంట్ వాళ్ళు నీట్ ఎగ్జంప్షన్ బిల్ని ప్రవేశపెట్టారు. నీట్ ఎగ్జంప్షన్ బిల్ని స్టేట్ లెజిస్లేటివ్ అసెంబ్లీలో ప్రవేశపెట్టడం అనేది జరిగింది. అయితే ఇక్కడ ఇంపార్టెంట్ ఆస్పెక్ట్ మీరు గుర్తుపెట్టుకోవాలి. స్టేట్ లెజిస్లేటివ్ అసెంబ్లీలో మీరు బిల్లు ప్రవేశపెట్టారు అంటున్నారు, కానీ ఒక సెంట్రల్ లా ఉంది. మరి సెంట్రల్ లా నీట్ ఉండేలాగా చేస్తుంది. మరి సెంట్రల్ లాకి స్టేట్ లాకి ఫైట్ అయితే స్టేట్ లా ఓడిపోతుంది కదా, మనకు తెలుసు కదా. ఒకే విషయంలో రైట్, పార్లమెంట్ ఒక చట్టం చేసి స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ ఇంకో చట్టం చేస్తే మరి రెండిట్లో ఏది ప్రివేల్ అవుతుంది, డెఫినెట్గా పార్లమెంట్ చేసిన చట్టం ప్రివేల్ అవుతుంది. ఇక్కడే మీరు ఒక విషయాన్ని గమనించాలి. there is an article called Article 254. ఇది మీరు గుర్తుపెట్టుకోవాల్సిన ఆర్టికల్, వెరీ ఇంపార్టెంట్. ఇప్పుడు వీళ్ళు చట్టం చేస్తున్నారంటే ఊరికే చేస్తారా, కాన్స్టిట్యూషన్లో ప్రావిజన్ లేకుండా చెయ్యరు. there is an article called Article 254 in Constitution, అందులో Clause 2. ఈ Clause 2 ఏం చెప్తుందంటే ఎప్పుడైనా సరే సెంట్రల్ లా అంటే పార్లమెంట్ చేసిన లా, అలాగే స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ చేసిన లాకి మధ్యలో ఇన్కన్సిస్టెన్సీ వస్తే, ఇఫ్ దెర్ ఈజ్ అన్ ఇన్కన్సిస్టెన్సీ బిట్వీన్ దీస్ టూ లాస్, దీనికి మధ్యలో ఇన్కన్సిస్టెన్సీ అనేది వస్తే ఏం చెయ్యాలి అని చెప్పి ఈ ఆర్టికల్ చెప్తుంది. సో జనరల్గా పార్లమెంట్కి ఇఫ్ ద పార్లమెంట్ ఈజ్ ద కాంపిటెంట్ అథారిటీ, స్టేట్ లా అనేది వీగిపోతుంది, అందులో డౌట్ ఏమీ లేదు. కానీ దెర్ ఈజ్ ఓన్లీ వన్ ఆపర్చునిటీ. కన్కరెంట్ లిస్ట్లో ఉన్న అంశం పైన, అంటే రెండింటి పైన, కన్కరెంట్ లిస్ట్ మనకు తెలుసు కదా, సెంట్రల్ లిస్ట్, స్టేట్ లిస్ట్, కన్కరెంట్ లిస్ట్ అని చెప్పి షెడ్యూల్ 7 ఆఫ్ ది కాన్స్టిట్యూషన్లో డిఫరెంట్ ఐటమ్స్ని డిఫరెంట్ లిస్టుల కింద కేటగరైజ్ చేస్తారు. సెంట్రల్ లిస్ట్లో ఉన్న వాటిపైన పార్లమెంట్, స్టేట్ లిస్ట్లో ఉన్న వాటిపైన స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ, కన్కరెంట్ లిస్ట్లో ఉన్న వాటిపైన ఇద్దరు పార్లమెంట్ అండ్ అసెంబ్లీ రెండు కూడా చట్టాలు చేయవచ్చు అని చెప్పి మనకి కాన్స్టిట్యూషన్ చెప్తుంది. ఇప్పుడు కన్కరెంట్ లిస్ట్లో ఉన్న అంశం పైన ఎప్పుడైనా ఇలాంటిది జరిగితే అసెంబ్లీకి ఒక పవర్ని ఇస్తుంది కాన్స్టిట్యూషన్. ఏంటంటే ఇప్పుడు సెంట్రల్ ఏమో ఒక లా చేసింది, సెంట్రల్ ఒక లా చేసేసింది, అండ్ స్టేట్ ఈ పర్టికులర్ లాలో
కొంత పోర్షన్ స్టేట్ ఇంకో లా చేసింది. స్టేట్ చేసినలా, సెంటర్ చేసినలా రెండు ఒకే మాట మీద లేవు. మీకు అర్థమవుతున్నాయా? రెండు ఒకే మాట మీద లేవు. ఎప్పుడైతే ఒకే మాట మీద లేవో వాళ్ళకి ఒక ఆప్షన్ ఉంది. ఏంటి ఆప్షన్ అంటే, స్టేట్ లెజిస్లేటివ్ అసెంబ్లీలో అప్రూవ్ చేసేసి గవర్నర్కి పంపి గవర్నర్ ద్వారా ప్రెసిడెంట్ అప్రూవల్ కోసం పంపించాలి. యూ కెన్ సెండ్ ఇట్ ఫర్ ది అప్రూవల్ ఆఫ్ ప్రెసిడెంట్. అర్థమైందా? మామూలుగా గవర్నర్ వరకు వెళ్తే సరిపోతుంది. ఎప్పుడైతే వీళ్ళు చేసిన చట్టం సెంటర్ చేసిన చట్టంతో ఫైట్ చేస్తుందో, స్పెసిఫిక్ అప్రూవల్ అంటే అర్థం ఏంటి? ఆ పర్టిక్యులర్ రాష్ట్ర వరకు మాత్రమే. అంటే సెంటర్ చేసేలా దేశమంతా అప్లై అవుతుంది, కానీ ఒక్క తమిళనాడులో ఎగ్జంప్షన్ ఇవ్వండి. అందుకే ఇక్కడ ఏ పదం వాడారు? నీట్ ఎగ్జంప్షన్ బిల్. అంటే మీరు నీట్ ఎగ్జామ్ని దేశమంతా కండక్ట్ చేసుకోండి, తమిళనాడుకు మాత్రమే ఎగ్జంప్షన్ ఇవ్వండి అని ఈ బిల్లు ప్రవేశపెట్టడం జరిగింది. ఇది ఎప్పుడు అప్రూవ్ అవుతుందంటే, ప్రెసిడెంట్ దీనికి అప్రూవల్ ఇస్తే, గవర్నర్ దగ్గరికి వెళ్ళి, గవర్నర్ నుంచి ప్రెసిడెంట్కి వెళ్ళి, ప్రెసిడెంట్ దీనికి అప్రూవల్ ఇస్తే అప్పుడు నీట్ తమిళనాడులో కండక్ట్ చేయకుండా ఆపగలుగుతారు. అందుకే దీన్ని నీట్ ఎగ్జంప్షన్ బిల్ అంటారు. వెరీ వెరీ ఇంపార్టెంట్ పాయింట్ అది. వెన్ దెర్ ఈస్ అన్ ఇన్కన్సిస్టెన్సీ between central law and state law with respect to one of the matters enumerated in concurrent list అన్నమాట. అప్పుడు దాన్ని మనం ప్రెసిడెంట్ కన్సిడరేషన్కి రిజర్వ్ చేసి ఆయన ద్వారా అప్రూవ్ తీసుకుంటే ఆ పర్టిక్యులర్ రాష్ట్రంలో మాత్రం అది ప్రివేల్ అవుతుంది. మీకు ఇంతకు ముందు మనకి అగ్రికల్చర్ చట్టాలు వచ్చాయి, గుర్తుందా? తర్వాత గవర్నమెంట్ పూర్తిగా రద్దు చేసేసింది. కానీ రద్దు చేయడానికి ముందు అగ్రికల్చర్ చట్టాలు వచ్చినప్పుడు ఏం జరిగిందంటే, పంజాబ్ రాష్ట్రం ఏం చేసిందంటే, ఒక రాష్ట్రంలో అసెంబ్లీలో ఒక తీర్మానం చేసింది. స్టేట్ గవర్నమెంట్ స్టేట్ అసెంబ్లీలో ఇంకో చట్టం చేశారు. రెండింటికి ఇన్కన్సిస్టెన్సీ ఉంది. అప్పుడు కూడా అదే అడిగారు, మేము ప్రెసిడెంట్ అప్రూవల్ పంపిస్తాం. ఒకవేళ ప్రెసిడెంట్ అప్రూవ్ చేస్తే గవర్నమెంట్ తీసుకొచ్చిన ఈ ఫార్ములాస్ ఏవైతే ఉన్నాయో అవి పంజాబ్లో అప్లికబుల్ కాదు. రెస్ట్ ఆఫ్ ద కంట్రీలో అప్లికబుల్, కానీ పంజాబ్లో మాత్రం అప్లికబుల్ కాదు. అదే లాజిక్తో ఇక్కడ నీట్ విషయంలో కూడా మీరు రాష్ట్రం దేశమంతా పెట్టుకోండి, తమిళనాడుకి ఎగ్జంప్షన్ ఇవ్వండి అని చెప్పి వీళ్ళు బిల్లు చేసి గవర్నర్కి పంపించారు. మీకు అర్థమవుతుందా? గవర్నర్కి పంపించడం జరిగింది. మరి మన గవర్నర్ గారు ఏం చేశారు? గవర్నర్ గారు బిల్లుని అప్రూవ్ చేయలేదు. ఈయన అప్రూవ్ చేయకుండా ఏం చేశారంటే, ఒక 3-4 నెలల పాటు దాన్ని అలాగా తిప్పారు. తిప్పి అప్రూవ్ చేయకుండా హీ కిల్డ్ ఎ లాట్ ఆఫ్ టైం. దాన్ని అప్రూవ్ చేయకుండా ఏం చేశారు? చాలా టైం తినేశారు. ఇప్పుడు మనం ఎక్కడి వరకు వచ్చాం చూడండి ఒకసారి ఇక్కడ. 19th జూన్ కమిటీ వేశారు, 14th జూలైలో రిపోర్ట్ సబ్మిట్ చేయడం అయింది. తర్వాత చీఫ్ సెక్రటరీ ఆధ్వర్యంలో ఇంకో కమిటీ వేసి రికమెండేషన్స్ ఇవ్వమని చెప్పారు. సో ఈ రికమెండేషన్స్ లో ఫైనల్ గా ఏం చెప్పారంటే, బిల్లు పెట్టండి అని చెప్పి రికమెండేషన్స్ ఇవ్వడం జరిగింది. బిల్లు పెట్టడానికి ఒక కాన్స్టిట్యూషనల్ బేసిస్ ఇది. ఆర్టికల్ 254 క్లాస్ 2 ఈ బిల్లు ప్రవేశపెట్టడానికి అవకాశాన్ని కల్పిస్తుంది. ఓకే, బాగానే ఉంది. ఇక్కడతో ఆగిపోయిందా? మరి బిల్లు ఎప్పుడు వచ్చింది? బిల్లు వచ్చేసి మనకి 13th సెప్టెంబర్ 2021 బిల్లు పాస్ అయింది. బిల్ పాస్డ్ ఇన్ తమిళనాడు అసెంబ్లీ అన్నమాట. ఇక్కడికి పాస్ అయిన తర్వాత ఇది గవర్నర్కి వెళ్ళింది. సో గవర్నర్కి వెళ్ళిన తర్వాత మన చట్ట ప్రకారం ఏం చేయాలి? హీ హ్యాస్ టు రిజర్వ్ ఇట్ ఫర్ ప్రెసిడెంట్స్ అసెంట్. చట్ట ప్రకారం ఆయన చేయాల్సింది ఏంటి? ప్రెసిడెంట్ అసెంట్కి అప్రూవల్ కోసం గవర్నర్ దాన్ని రిజర్వ్ చేయాలి. బట్ గవర్నర్ ఏం చేశారు? ఈ పని చెయ్యకుండా ఈయన ఏం చేశారంటే, అప్రూవల్ ఇవ్వకుండా టైం తినేశారు. ఒక 3 నెలల పాటు. సెప్టెంబర్ చూసుకోండి, ఇప్పుడు అక్టోబర్ అయిపోయింది, నవంబర్ అయిపోయింది, డిసెంబర్ అయిపోయింది, జనవరి అయిపోయింది. ఆల్మోస్ట్ ఒక 140 రోజులు టైం తినేసి మళ్ళీ ఏం చేశారంటే, హీ హెస్ రిటర్న్డ్ ఇట్ టు అసెంబ్లీ. ఇన్నాళ్ళు టైం తినేసి, యాక్షన్ తీసుకోకుండా టైం తినేసి అసెంబ్లీకి మళ్ళీ రిటర్న్ చేశారు. రిటర్న్ చేసిన తర్వాత ఇప్పుడు అసెంబ్లీ మళ్ళీ బిల్లు పాస్ చేసి మళ్ళీ గవర్నర్కి పంపిస్తుంది. ఈసారి గవర్నర్కి వేరే ఆప్షన్ ఉండదు, ప్రెసిడెంట్ అసెంట్కి ఆయన రిజర్వ్ చేయాల్సిన అవసరం ఉంటుంది. ఇది బ్యాక్గ్రౌండ్ ది కేస్, బ్యాక్గ్రౌండ్ టు దిస్ నీట్ ఎగ్జంప్షన్ ఇష్యూ. ఇప్పుడు గవర్నర్ ఏం చేయాలి? గవర్నర్ చేసింది కరెక్టా కాదా
లేదా అసెంబ్లీ చేసింది కరెక్టా కాదా అనే అంశాలు మనం ఎడిటోరియల్లో చూడబోతున్నాం. వెరీ వెరీ ఇంపార్టెంట్. చూడండి. So governor should not delay assent to Tamil Nadu's bill for exemption from mandatory admission test. అసెంట్ అంటే అప్రూవల్ ఆయన డిలే చేయకూడదు. దేనికి? తమిళనాడు యొక్క బిల్లు. దేనికోసం? మ్యాండేటరీ అడ్మిషన్ టెస్ట్ ఏంటది? నీట్ నుండి ఎగ్జామ్షన్ కోరుతూ తమిళనాడు చేసిన బిల్లుకి అసెంట్ ని డిలే చేయకూడదు. తన అసెంట్ ఇచ్చేసి ఈ షుడ్ రిజర్వ్ ఇట్ ఫర్ ప్రెసిడెంట్స్ అప్రూవల్ అని చెప్పి అంటున్నారు. విత్ ద తమిళనాడు అసెంబ్లీ పాసింగ్ వన్స్ అగైన్, అర్థమైందా? ఇట్స్ ఎర్లియర్ బిల్, ఇంతకు ముందు వచ్చిన బిల్లు ఆయన నానబెట్టి లేట్గా తిరిగి పంపారు. సో దాన్ని మళ్ళీ తమిళనాడు అసెంబ్లీ పాస్ చేసి ఏ బిల్లు? ఏ బిల్ విచ్ ఇస్ సీకింగ్ టు ఎగ్జెంప్ట్ గవర్నమెంట్ సీట్స్ ఇన్ అండర్ గ్రాడ్యుయేట్ మెడికల్ అండ్ డెంటల్ కాలేజెస్ ఫ్రమ్ ది నేషనల్ ఎలిజిబిలిటీ కమ్ ఎంట్రన్స్ టెస్ట్. నీట్ నుంచి అండర్ గ్రాడ్యుయేట్ మెడికల్ అండ్ డెంటల్ కోర్సెస్ ని ఎగ్జెంప్ట్ చేయాలి తమిళనాడులో అని కోరుతూ వచ్చిన బిల్లు ఇప్పుడు రెండోసారి మళ్ళీ అప్రూవల్ చేసి పంపించడం జరిగింది. ద బాల్ ఈజ్ వన్స్ అగైన్ ఇన్ ద కోర్ట్ ఆఫ్ గవర్నర్ ఆర్ఎన్ రవి. ఆయన కోర్టులోకి మళ్ళీ వెళ్ళింది. Now the time he has to take a decision. The ball is in your court and arthamente. Now you have to make a decision. I have taken a step, you have to make a decision and artham. The governor had chosen to return to the house for reconsideration the bill that was passed in September 2021, questioning the tenability of Justice A.K. Rajan committee report that had given its findings in favor of the passage of such a law. So governor ఇంతకుముందు మీకు ఇప్పుడే మాట్లాడడం, సెప్టెంబర్లో పాస్ చేసిన బిల్ని ఏం చేశారు? రిటర్న్ చేసేసారు. మళ్ళీ రీకన్సిడర్ చేయండి అని చెప్పి రిటర్న్ చేయడం జరిగింది. గవర్నర్కి అధికారం ఎక్కడొస్తుంది? ఆర్టికల్ 200. ఆర్టికల్ 200 ప్రకారం గవర్నర్ హీ కెన్ గివ్ అసెంట్, అప్రూవల్ ఇవ్వచ్చు, లేదా విత్ హోల్డ్ అసెంట్, అప్రూవల్ని ఆపొచ్చు, లేదా రిటర్న్ చేయొచ్చు, లేదా హీ కెన్ రిజర్వ్ ఇట్ ఫర్ కన్సిడరేషన్ ఆఫ్ ప్రెసిడెంట్ కన్సిడరేషన్ కోసం బిల్ని రిజర్వ్ చేయొచ్చు. ఇలా మల్టిపుల్ ఆప్షన్స్ గవర్నర్కి ఉంటాయి ఆర్టికల్ 200 ప్రకారం, ఆర్టికల్ 200 ఆఫ్ ది కాన్స్టిట్యూషన్ ప్రకారం అనమాట. సో ఈయన రిటర్న్ చేసి, ఎందుకు రిటర్న్ చేశారు? క్వశ్చనింగ్ ద టెనబిలిటీ ఆఫ్ ఏకే రాజన్స్ కమిటీ. ఏకే రాజన్ కమిటీ రిపోర్ట్ నిలబడదా, అది ఏ రకంగా, దాన్ని ఎలా బేస్ చేసుకొని మీరు చేస్తారు? టెనబిలిటీ, ఇఫ్ సంథింగ్ ఇస్ టెనబుల్ అంటే నిలబడుతుంది, దానికి బేసిస్ ఉంది అని అర్థం. ఇఫ్ సంథింగ్ ఇస్ అన్టెనబుల్, నిలబడదు, దానికి ఫర్మ్ బేసిస్ లేదు అని అర్థం. సో అది నిలబడదు, దానికి బేసిస్ ఏంటి అని క్వశ్చన్ చేస్తూ ఈయన దాన్ని రిటర్న్ చేయడం జరిగింది. ద డిఎంకే రెజీమ్ హ్యాస్ థ్రోన్ డౌన్ ద గంట్లెట్. థ్రో డౌన్ ద గంట్లెట్ అంటే అర్థం ఏంటంటే ఇష్యూ ఏ ఛాలెంజ్, మళ్ళీ ఛాలెంజ్ చేశారు. యాజ్ ద కాన్స్టిట్యూషన్ ఇస్ క్లియర్ యాజ్ ఫార్ as the governor's course of action is concerned. ఎందుకు? ఒకసారి గవర్నర్ రిటర్న్ చేసిన తర్వాత అదే బిల్ని విత్ ఆర్ వితౌట్ అమెండ్మెంట్స్ గవర్నమెంట్ తిరిగి పంపితే, అసెంబ్లీ తిరిగి పంపితే గవర్నర్ డజంట్ హ్యావ్ ఎన్ ఆప్షన్. రెండోసారి రిటర్న్ చేసే అవకాశం ఆయనకు ఉండదు. హీ హాస్ టు అప్రూవ్ ఇట్ అండ్ దెన్ మూవ్ ఇట్ టు ప్రెసిడెంట్, లేదా రిజర్వ్. ఈ పర్టికులర్ కేసులో ఆయన అప్రూవల్ చేయరు కాబట్టి ప్రెసిడెంట్ అసెంట్ కి రిజర్వ్ చేయాల్సిందే. కాన్స్టిట్యూషన్ చాలా క్లియర్ గా ఉంది. అందుకే డిఎంకే గవర్నమెంట్ వచ్చేసి ఛాలెంజ్ విసిరింది ఆయనకి. If the bill is presented to him again, present చేస్తే మళ్ళీ ఆల్రెడీ చేసేసారు. మిస్టర్ రవి is constitutionally bound to grant assent, అప్రూవల్ ఇవ్వాల్సిందే, వేరే ఆప్షన్ లేదు. And he has to reserve it for whom? President's approval. It is a matter of speculation whether the bill will obtain presidential nod. ప్రెసిడెంట్ యొక్క అప్రూవల్ ఈ బిల్లు తీసుకొస్తుందా లేదా అనేది ఇట్స్ అ మ్యాటర్ ఆఫ్ స్పెక్యులేషన్, ఊహాగానమే, మనం కన్ఫర్మ్ గా చెప్పలేం. బట్ కానీ ద ఎపిసోడ్ రైజెస్ ఎ క్వశ్చన్ వెదర్ ద గవర్నర్ కుడ్ నాట్ హ్యావ్ అవాయిడెడ్ ద కరెంట్ సిచ్యువేషన్ బై రిజర్వింగ్ ద బిల్ ఫర్ ద ప్రెసిడెంట్ ఇన్స్టెడ్ ఆఫ్ రిటర్నింగ్ ఇట్. అయితే ఇప్పుడు జరిగిన ఎపిసోడ్ అనేది ఒక క్వశ్చన్ ని రైజ్ చేస్తుంది, ఒక ప్రశ్నని లేవనెత్తుతుంది. ఏంటది? గవర్నర్ ఈ హడావిడంతా చేయడం మానేసి ముందే ప్రెసిడెంట్ కి రిజర్వ్ చేసి ఉండొచ్చు కదా, ఆయన సిచ్యువేషన్ అవాయిడ్ చేయలేకపోయాడా, ఎందుకు ఈ సిచ్యువేషన్ అవాయిడ్ చేయలేకపోయాడు అనే క్వశ్చన్ అనేది చేస్తా. అంటే ఆయన మీద ఉన్న ప్రెజర్స్ ఉన్నాయా, ఎందుకు ఇదంతా అనవసరం, ఎలాగూ తప్పదు, నువ్వు రిటర్న్ చేస్తే ఖచ్చితంగా వీళ్ళు తిరిగి పంపిస్తారు, మళ్ళీ నువ్వు వేరే ఆప్షన్ లేక ప్రెసిడెంట్కి పంపాల్సిందే, ఈ తాత్సారం చేయడం ఎందుకు, ఈ సాగదీత ఎందుకు, దీనివల్ల ఏంటి ఉపయోగం, ఎందుకు ఇదంతా చేయాల్సి వచ్చింది అనేది ప్రశ్న
మనకి వస్తుంది ఇక్కడ. ఆఫ్టర్ ఆల్ దిస్ ఇస్ క్లియర్లీ ఎ బిల్ దట్ రిక్వైర్స్ ద ప్రెసిడెంట్స్ యాక్సెప్టెన్స్. ఆబ్వియస్లీ ఇందాకే మాట్లాడుకున్నాం, ప్రెసిడెంట్ యాక్సెప్టెన్స్ లేకుండా ఈ బిల్లు అప్రూవల్ అవ్వదు. ఎందుకని అంటే వీళ్ళు తీసుకొస్తున్న ఎగ్జంప్షన్ ఫ్రమ్ నీట్ అనేది ఈజ్ ఇన్ కాన్ఫ్లిక్ట్ విత్ ద సెంట్రల్ లా. ఆర్టికల్ 254 క్లాస్ 2 మాట్లాడుకున్నాం ఆల్రెడీ. సెంట్రల్ లాతో స్టేట్ తీసుకొస్తున్న చట్టం అనేది కాన్ఫ్లిక్ట్ లోకి వెళ్తే ప్రెసిడెంట్ అప్రూవల్ తో మీ ఒక్క స్టేట్ కి మాత్రం ఎగ్జంప్షన్ తెచ్చుకోవచ్చు. ఈ కాన్స్టిట్యూషన్ ఆర్టికల్ 254 క్లాస్ 2 లో ఇచ్చిన ప్రావిజన్ ఉపయోగించి వీళ్ళు పంపిస్తున్నారు. మరి ఎలాంటి పర్టికులర్ కేసు గవర్నర్ అప్రూవల్ ఫైనల్ కాదు. గవర్నర్ హ్యాస్ టు రిజర్వ్ ఇట్ ఫర్ ప్రెసిడెంట్. ప్రెసిడెంట్ ఫైనల్ గా అప్రూవల్ ఇవ్వాలి, వేరే ఆప్షన్ లేదు. అది విషయం. And that makes it so central law that makes it mandatory and therefore can only be saved by the president's president యొక్క అప్రూవల్ తో మాత్రమే మనం దాన్ని ఆ బిల్లుని కాపాడుకోగలుగుతాం. లేకపోతే సెంట్రల్ లాతో ఫైట్ చేస్తే స్టేట్ లా ఓడిపోతుంది. కాన్స్టిట్యూషన్ క్లియర్ గా చెప్తుంది ఆ విషయాన్ని. రిగార్డ్లెస్ ఆఫ్ ద బిల్స్ మెరిట్స్, బిల్ యొక్క మెరిట్ డిమెరిట్స్ ని పక్కన పెడితే ద గవర్నర్ షుడ్ డిలే ద మ్యాటర్ నో ఫర్. ఇంకా డిలే చెయ్యకూడదు. ఇప్పటికే చాలా డిలే చేసేసారు. మంచా చెడ పక్కన పెట్టేసి మీకు ఎలాగూ అల్టిమేట్ అప్రూవల్ ఇచ్చే అధికారం లేదు కాబట్టి, రిటర్న్ రిజెక్ట్ చేసే అధికారం కూడా ఇప్పుడు కాన్స్టిట్యూషన్ ప్రకారం లేదు కాబట్టి యూ షుడ్ ఇమీడియట్లీ సెండ్ ఇట్ టు ప్రెసిడెంట్ అని ఇక్కడ చెప్తున్నారు. ద ఒరిజినల్ ఇంటెంట్ ఆఫ్ ద కాన్స్టిట్యూషన్ మేకర్స్ వాజ్ దట్ ద గవర్నర్ అండర్ ఆర్టికల్ 200 షుడ్ హ్యావ్ నో డిస్క్రిషన్ save in the case of a law that undermines the position of the High Court, which he is bound to reserve for the President's consideration. Very important point. ఇది మీకు చెప్పలేదు ఇందాక. సో కాన్స్టిట్యూషన్ ఏం చెప్తుందంటే మీకు ఆర్టికల్ 254 క్లాస్ 2 చెప్పేశాను. ఇప్పుడు మాట్లాడుతుంది ఆర్టికల్ 200. ఆర్టికల్ 200 ఏం మాట్లాడుతుంది? గవర్నర్ యొక్క అసెంట్ గురించి. బిల్లు తనకు వస్తే తను అసెంట్ ఇవ్వాలా ఇవ్వకూడదా, ఏమేమి ఆప్షన్స్ ఉన్నాయని మాట్లాడుతుంది. దీంట్లో ఏం చెప్పారంటే గవర్నర్ కి బిల్లుల విషయంలో డిస్క్రిషనరీ పవర్ లేదు. అంటే సొంతంగా డిసైడ్ చేసేసి నాకు నచ్చినట్టుగా డిసైడ్ చేస్తానడానికి లేదు. హ్యాస్ టు టేక్ డెసిషన్స్ అకార్డింగ్ టు కాన్స్టిట్యూషన్. కాన్స్టిట్యూషన్ తనకిచ్చిన పవర్స్ ద్వారా వెళ్ళాలి తప్పితే హీ డజంట్ హ్యావ్ ఎనీ డిస్క్రిషనరీ పవర్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ డిస్క్రిషనరీ పవర్? అంటే సొంతంగా డిసైడ్ చేసే అవకాశం. చూడండి, పార్టీలో ఎలక్షన్స్ అయ్యాక ఎవరికి సరైన మెజారిటీ రాలేదనుకోండి, ఒక పార్టీ సింగిల్ లార్జెస్ట్ పార్టీగా వెళ్ళింది, ఇంకో 2 పార్టీలు కోలిషన్ గా ఏర్పడి సింగిల్ లార్జెస్ట్ పార్టీ కంటే ఎక్కువ మెజారిటీ చూపిస్తున్నాయి. ఈ టైంలో ఎవరిని గవర్నర్ సీఎం గా ప్రమాణ స్వీకారం చేయమని పిలవాలి అనేది గవర్నర్ డిస్క్రిప్షన్. దాంట్లో కాన్స్టిట్యూషన్ క్లియర్ గా మెన్షన్ చేయరు. అప్పుడు గవర్నర్ కోలిషన్ పార్టీని పిలవచ్చు, లేదా సింగిల్ లార్జెస్ట్ పార్టీని పిలవచ్చు. కొన్ని రోజుల్లో, నెల రోజుల్లోగా మీరు మెజారిటీ నిరూపించుకోవడం చెప్పొచ్చు. అలాంటి వాటిని డిస్క్రిషనరీ పవర్ అంటాం. He need not follow any particular constitution or any particular rule in the constitution in such cases. కానీ బిల్స్ విషయంలో కాన్స్టిట్యూషనల్లీ బౌండ్ అయిన కాన్స్టిట్యూషన్ ఏం చెప్తుందో దాన్ని ఫాలో అవ్వాలి. దానికి సెపరేట్ గా డిస్క్రిషనరీ పవర్ లేదు అని క్లియర్ గా మనకి ఆర్టికల్ 200 చెప్తుంది. ఎక్సెప్ట్ ఒకే ఒక విషయంలో, ఏ విషయం అంటే స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ ఏదైనా చట్టం చేస్తే ఆ చట్టం ఇఫ్ దట్ ఈస్ అండర్మైనింగ్ ద పొజిషన్ ఆఫ్ హైకోర్టు, హైకోర్టు యొక్క గౌరవాన్ని, అంటే హైకోర్టు యొక్క పవర్ ని తగ్గించేలాగా స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ ఏదన్నా చట్టం చేస్తే దాన్ని ఖచ్చితంగా ప్రెసిడెంట్ కన్సిడరేషన్ కి పంపాలి. ఇక్కడ మాట్లాడుతుంది వేరమ్మా. 254 క్లాస్ 2 లో మాట్లాడింది స్టేట్ లా వర్సెస్ యూనియన్ లా. ఇన్కన్సిస్టెన్సీ ఉంటే ప్రెసిడెంట్ అసెంట్ 254 క్లాస్ 2. ఇక్కడ 200 లో మాట్లాడుతున్నారు. ఇక్కడే మాట్లాడుతున్నారంటే నార్మల్ చట్టమే, కానీ హైకోర్టు పవర్స్ ని ఇంపింజ్ చేసేలాగా, అండర్మైన్ చేసేలాగా లెజిస్లేటివ్ అసెంబ్లీ చట్టం ఏదన్నా చేస్తే ఓకే, అప్పుడు ప్రెసిడెంట్ కన్సిడరేషన్ కి పంపించాలని చెప్పి చెప్తున్నారు. However, the governor's rare use of discretion to question the desirability or validity of a bill and ask for reconsideration is now a matter of constitutional practice. కాకపోతే రేర్ యూజ్ ఆఫ్ డిస్క్రిషన్ అంటే సొంతంగా తీసుకునే నిర్ణయం. టు క్వశ్చన్ దట్ అసలు ఈ బిల్ అవసరమా, ఈ బిల్ వ్యాలిడా కాదా, మళ్ళీ ఒకసారి రీకన్సిడర్ చేయండి అని అడగడం అనేది ఈజ్ నౌ ఏ మ్యాటర్ ఆఫ్ కాన్స్టిట్యూషనల్ ప్రాక్టీస్. చాలా కామన్ అయిపోయింది, కామన్ గానే చేస్తున్నారు అని చెప్పి అంటున్నారు. క్వశ్చన్ చేయొచ్చు, యూ కెన్ ఆల్వేస్ క్వశ్చన్ బట్ యూ కెనాట్ రిజెక్ట్ ఇట్. అది మ్యాటర్. రెండోసారి పంపించారు రిజెక్ట్ చేసే అధికారం ఆయనకు ఉండదు. Some parts of the governor's communication to the Legislative Assembly Speaker seem to suggest that Mr. Ravi disagrees with the basis for the bill.
ఏ బేసిస్ మీద మీరు బిల్లు తీసుకొస్తున్నారని మీరు చెప్తున్నారో ఐఆమ్ నాట్ అగ్రీయింగ్ విత్ ద బేసిస్ అని చెప్పి అనిపిస్తుంది. అంటే ఆయన ఇచ్చిన కమ్యూనికేషన్ అలా చెప్తోంది. ఈవెన్ దో ఈజ్ నాట్ రాంగ్ ఇన్ హైలైటింగ్ ఎ సుప్రీం కోర్ట్ డెసిషన్ ఇన్ ఫేవర్ ఆఫ్ నీట్. సో ఈయన ఏమంటారు, సుప్రీం కోర్టు కూడా నీట్కి ఫేవరబుల్ గా డెసిషన్ తీసుకుందనే విషయాన్ని హైలైట్ చేస్తూ మీరు ఏ బేసిస్ మీద బిల్ తీసుకొస్తున్నారని ఆయన క్వశ్చన్ చేశారు. ఇట్ ఈస్ నాట్ జనరలీ డిజైరబుల్ ఫర్ ద గవర్నర్ టు సీక్ టు మ్యాచ్ విట్స్ with the legislature's wisdom on social inputs that inform policy. Beautiful sentence. Absolutely gem of a sentence. It is not generally desirable for the governor. It is not desirable అంటే ఇలా జరగకూడదు జనరల్ గా. ఏంటని? టు సీక్ టు మ్యాచ్ విట్స్ విత్ లెజిస్లేచర్స్ విజ్డమ్. చూడండి, గవర్నర్ అపాయింట్ చేయబడ్డ వ్యక్తి. ఎవరు అపాయింట్ చేస్తారు? ప్రెసిడెంట్ అపాయింట్ చేస్తారు బేస్డ్ ఆన్ ద రికమెండేషన్ ఆఫ్ సెంట్రల్ గవర్నమెంట్. మరి లెజిస్లేచర్ ప్రజల ద్వారా ఎలక్ట్ చేయబడ్డ ఒక బాడీ, ప్రజల చేత ఎలక్ట్ చేయబడ్డ బాడీ, ప్రెసిడెంట్ చేత అపాయింట్ చేయబడ్డ వ్యక్తి. వీళ్ళిద్దరి మధ్యలో మీరు చూసినప్పుడు ఐ వాంట్ యూ టు పే అట్మోస్ట్ అటెన్షన్ హియర్. ఫుల్ అటెన్షన్ పే చేయండి. చూడండి, ఒక వ్యక్తి ఇక్కడ ఉన్నాడు, ప్రెసిడెంట్ ద్వారా అపాయింట్ చేయబడ్డ వ్యక్తి. లెజిస్లేచర్ ఈజ్ ఎ గ్రూప్ ఆఫ్ పీపుల్. లెజిస్లేచర్ లో గ్రూప్ ఆఫ్ ఎలక్టెడ్ రిప్రజెంటేటివ్స్. వీళ్ళందరినీ ఎవరు ఎన్నుకుంటున్నారు? పీపుల్, పబ్లిక్ ద్వారా ఎన్నుకోబడ్డ ప్రతినిధులు. ఇఫ్ ఐ ఆస్క్ యూ హూ నోస్ ది ఆస్పిరేషన్స్ ఆఫ్ పీపుల్ వెల్ అంటే ఏం చెప్తారు? రిప్రజెంటేటివ్స్. బికాజ్ రిప్రజెంటేటివ్స్ ప్రజల్లో తిరుగుతారు, ప్రజలతో మమేకం అవుతారు. అంటే ఈరోజు పొలిటీషియన్స్ సరిగ్గా లేరనే విషయాన్ని పక్కన పెట్టండి. మీరు థియరిటికల్గా ఆలోచించినప్పుడు వీళ్ళు ప్రజల్లో తిరిగి ప్రజల ఆస్పిరేషన్స్ తెలుసుకొని, ప్రజల ఆకాంక్షలు తెలుసుకొని, వాళ్ళతో పాటు తిరిగి ఓట్లు అడిగి ఎవరైతే ప్రజల్ని ఆకర్షించగలుగుతున్నారో వాళ్ళు ఎలక్ట్ చేయబట్టి అసెంబ్లీకి వస్తున్నారు. అంటే సోషల్ పాలసీ విషయంలో, ప్రజల ఆస్పిరేషన్స్ విషయంలో హూ హ్యాస్ బెటర్ ఇన్పుట్ అని అడిగితే గవర్నర్ అంటామా, లేదా ఎస్ఎల్ఏ స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ అంటామా అంటే అసెంబ్లీయే. బికాస్ దే ఆర్ రిప్రజెంటేటివ్స్ ఆఫ్ పీపుల్. దే ఆర్ రిప్రజెంటేటివ్స్ ఆఫ్ పీపుల్. అంటే పీపుల్ యొక్క ఆస్పిరేషన్స్ విషయంలో అది చట్టసభ, చట్టాలు చేస్తుంది, ప్రజల యొక్క ఆస్పిరేషన్స్ ని చట్ట రూపంలో మారుస్తుంది. అలాంటి విషయంలో యూ షుడ్ నాట్ సీక్ టు మ్యాచ్ బిట్స్. ని తెలివితేటలు వాళ్ళతో ప్రదర్శించకూడదు. వాళ్ళ తెలివైన వాళ్ళ, నేను తెలివైన వాళ్ళని యుద్ధానికి వెళ్ళకూడదు. ఎలాంటి విషయంలో? సోషల్ పాలసీ విషయంలో, పబ్లిక్ పాలసీ విషయంలో గవర్నర్ కాన్స్టిట్యూషనల్లీ బౌండా కాదా చూడాలి తప్పితే పాలసీ విషయంలో వెళ్ళకూడదు అనేది ఒక పాయింట్. ఇక్కడ ఇంకో పాయింట్ కూడా చూడండి, ఆన్ సోషల్ ఇన్పుట్స్ దట్ ఇన్ఫార్మ్ పాలసీ అని రాశారు. పాలసీ అంటే ప్రభుత్వ విధానం. ఇక్కడ ఇన్ఫార్మ్ అంటే తెలియజేయడం అని కాదు. ఇన్ఫ్లుయెన్స్. ఈ పదంలో ఇన్ఫార్మ్ అంటే మీనింగ్ ఏంటి? ఇన్ఫ్లుయెన్స్ అని. అంటే ప్రభుత్వం యొక్క విధానాల్ని ఇన్ఫ్లుయెన్స్ చేసే సోషల్ ఇన్పుట్స్ విషయంలో. సోషల్ ఇన్పుట్స్ అంటే అర్థం ఏంటి? ప్రజల యొక్క ఆస్పిరేషన్స్, అంబిషన్స్, వాళ్ళు ఏం కోరుకుంటున్నారో అనేది. ఈ విషయంలో లెజిస్లేచర్ కి విజ్డమ్ ఉంటుందా గవర్నర్ కా అంటే 100% లెజిస్లేచర్ కే. బికాస్ లెజిస్లేచర్ అంటే అసెంబ్లీ, ఎమ్మెల్యేలు అందరూ ప్రజల మధ్యలో తిరిగే వాళ్ళు. సో పీపుల్ ఆస్పిరేషన్స్ పట్ల వాళ్ళకు ఉన్న అవగాహన అనేది ఎక్కువ. ఆ అవగాహన బేస్ చేసుకునే వాళ్ళు పాలసీ ఫార్ములేట్ చేస్తారు. దే ఫార్మ్ పబ్లిక్ పాలసీ. ప్రభుత్వ విధానాలు అనేవి తయారవుతాయి. ఇలాంటి విషయంలో గవర్నర్ షుడ్ నాట్ ట్రై టు మ్యాచ్ విట్స్ విత్ లెజిస్లేచర్స్ విజ్డమ్ అని రాశారు. అబ్సల్యూట్లీ జమ్ ఆఫ్ ఎ సెంటెన్స్. It will be useful to recall that the Sarkaria Commission on Center-State Relations observed that the governor should not act contrary to the advice of Council of Ministers merely because he did not like the policy embodied in the bill. Sarkaria Commission చెప్పిన ఒక మాటను మనం గుర్తు చేసుకోవాలి. రీకాల్ అంటే ఒకసారి గుర్తు చేసుకోవాలి. రీకాల్కి 2 మీనింగ్స్ ఉన్నాయి. ఒక చట్టాన్ని ఆల్రెడీ చూడండి, ఇప్పుడు మనకి ఫార్ములాస్ ఉన్నాయి, వాటిని వెనక్కి పిలిపించడం అంటే మరి వద్దు అని తీసేయడం. రీకాల్ చేయడం అంటే వెనక్కి పిలిపించడం, చేసిన దాన్ని రివర్స్ చేయడం, అదొక మీనింగ్. ఇక్కడ రీకాల్ అంటే గుర్తు చేసుకోవడం. సర్కారియా కమిషన్ సెంటర్ స్టేట్ రిలేషన్ విషయంలో చేసిన ఒక అబ్జర్వేషన్ మనం గుర్తు చేసుకోవాలి. ఏంటది? గవర్నర్ షుడ్ నాట్ యాక్ట్ కౌంటరీ టు ద అడ్వైస్ ఆఫ్ ద కౌన్సిల్ ఆఫ్ మినిస్టర్స్. కౌన్సిల్ ఆఫ్ మినిస్టర్స్ ఇచ్చిన అడ్వైస్ కి వ్యతిరేకంగా గవర్నర్ ప్రవర్తించకూడదు. జస్ట్ బికాస్, మియర్లీ అంటే జస్ట్
జస్ట్ బికాజ్ హీ డిడ్ నాట్ లైక్ ద పాలసీ. ఆ బిల్లులో ఉన్న పాలసీ తనకి నచ్చలేదు అని చెప్పి దానికి వ్యతిరేకంగా తను ప్రవర్తించకూడదు అని చెప్పి సర్కారియా కమిషన్ చెప్తుంది. సమస్య అంతా ఎక్కడ వస్తుందంటే చాలా చోట్ల గవర్నర్లు సెంటర్ యొక్క ఏజెంట్స్ కింద ప్రవర్తిస్తూ ఉంటారు. సెంట్రల్ గవర్నమెంట్ ఆస్పిరేషన్స్ ని వీళ్ళు రిప్రజెంట్ చేస్తూ స్టేట్ ని ఇబ్బంది పెడుతూ ఉంటారు. దానివల్ల ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. అలా ఉండకూడదు. దే హ్యావ్ టు యాక్ట్ అకార్డింగ్ టు ద అడ్వైస్ టెండెడ్ బై ద కౌన్సిల్ ఆఫ్ మినిస్టర్స్ అని చెప్పి సర్కారియా కమిషన్ చెప్పింది. ద అటెన్షన్ విల్ నౌ బి ఆన్ వెదర్ ద నీట్ ఎగ్జామ్షన్ బిల్ విల్ పాస్ మస్టర్. ఈ నీట్ ఎగ్జామ్షన్ బిల్ అనేది పాస్ మస్టర్ అంటే గెయిన్ యాక్సెప్టెన్స్ అని. ఇది యాక్సెప్టెన్స్ సాధిస్తుందా, అప్రూవల్ సాధిస్తుందా లేదా అనేది ఇప్పుడు క్వశ్చన్. దానిపైన అటెన్షన్ అంతా ఉంది. ఫర్ వన్ థింగ్, ద ఎగ్జామ్షన్ మే నాట్ బి ఏ సొల్యూషన్ టు ద ప్రాబ్లమ్ ఆఫ్ గవర్నమెంట్ స్కూల్ స్టూడెంట్స్ నాట్ మేకింగ్ టు ఎంబీబీఎస్ కోర్సెస్ ఇన్ సఫిషియంట్ నెంబర్స్. ఎంబీబీఎస్ కోర్సెస్ కి గవర్నమెంట్ స్కూల్స్ సఫిషియంట్ నెంబర్స్ లో వెళ్ళలేకపోతున్నారు అనే విషయానికి, అనే ప్రాబ్లం కి నీట్ ఎగ్జామ్షన్ అనేది ఏమి సొల్యూషన్ ఏమీ కాదు. నీట్ నుంచి ఎగ్జామ్షన్ ఇచ్చినంత మాత్రం గవర్నమెంట్ స్కూల్ పిల్లలందరికీ ఎంబీబీఎస్ కోర్సెస్ లో సీట్లు వచ్చేస్తాయని గ్యారంటీ ఉందా? లేదు. ద సిచ్యువేషన్ ప్రయర్ టు ద ఇంట్రొడక్షన్ ఆఫ్ నీట్ వాజ్ నో బెటర్. నీట్ కి ముందున్న సిచ్యువేషన్ ఏమైనా బెటర్ గా ఉందా? లేదు. వాళ్ళు ఇంటర్మీడియట్ మార్కులు బట్టి ఇచ్చేసేవాళ్ళు. ఈవెన్ దెన్ ఇంటర్మీడియట్ మార్కులు బట్టి మీరు ఇచ్చినప్పటికీ కూడా అది కూడా పెద్ద పెద్ద కాలేజెస్ లో చదువుకునే వాళ్ళకి బెటర్ మార్క్స్ వస్తాయి, గవర్నమెంట్ కాలేజ్ చదువుకునే వాళ్ళకి తక్కువ మార్కులు వస్తూ ఉంటాయి. సో అప్పుడున్న సిచ్యువేషన్ కూడా ఎంతకంటే గొప్పదేమీ కాదు. However, the issue of NEET being a barrier to access is genuine. Yes, NEET అనేది బిగ్గర్ బ్యారియర్. మార్క్స్ వాళ్ళు ఇన్ఫాక్ట్ అక్కడ 7.5% రిజర్వేషన్ కూడా ఇచ్చింది. తమిళనాడు గవర్నమెంట్ స్కూల్ వాళ్ళకి 7.5% రిజర్వేషన్ కూడా ఇవ్వడం జరిగింది. అవన్నీ వదిలేసేయండి, ఇప్పుడు అవన్నీ పనిచేయవు, ఇంకా నీట్ తీసుకొచ్చారు. నీట్ అనేది ఒక బ్యారియర్ కింద ఉంది యాక్సెస్ కి అనే విషయం జెన్యూన్, 100% జెన్యూన్. ఎందుకంటే చాలా ఎక్స్పెన్సివ్ కోచింగ్ అవసరం దానికి, అది వీళ్ళ దగ్గర డబ్బులు లేవు, అది అడ్డంకి అయిపోయింది. There is no doubt that the mandatory nature of NEET on a pan-India basis undermines the role of state governments in medical education. ఎప్పుడైతే నీట్ని మ్యాండేటరీ అన్నారో అంటే స్టేట్ గవర్నమెంట్కి మెడికల్ ఎడ్యుకేషన్ విషయంలో రోల్ తగ్గిపోయినట్టేగా. నీట్ ఎవరు కండక్ట్ చేస్తారు? నేషనల్ లెవెల్లో చేస్తారు. అంటే స్టేట్కి మెడికల్ ఎడ్యుకేషన్ విషయంలో తన రోల్ ఏమీ లేదు, తన రోల్ అది అండర్మైన్ చేస్తుంది. As the main deliverers of public health, the state cannot be denied a say in who joins medical course in government college. ఇది another issue. ఇప్పుడు హెల్త్ అనేది మీరు తీసుకుంటే ఇట్ ఈస్ పార్ట్ ఆఫ్ స్టేట్ లిస్ట్. మరి హెల్త్ అనేది స్టేట్ లిస్ట్ లో ఉన్నప్పుడు మరి దాన్ని డెలివర్ చేసే ప్రధానమైన ఆర్గనైజేషన్ స్టేట్ గవర్నమెంట్ అయినప్పుడు మరి హెల్త్ ని డెలివర్ చేయాల్సిన బాధ్యత ఏమో స్టేట్ దంట, కానీ మెడికల్ కాలేజెస్ అడ్మిషన్స్ విషయంలో స్టేట్ కి రోల్ లేదంట అనే పరిస్థితి వచ్చింది. అర్థమవుతుందా? వాళ్ళకి మెడికల్ కోర్సెస్ లో ఎవరు జాయిన్ అవుతారనే విషయంలో స్టేట్ కి ఒక సే లేదు, అంటే వాళ్ళకి ఒక అవకాశం లేదు, అధికారం లేదు, పవర్ లేదు అనే విషయం కరెక్ట్ కాదు అని చెప్పి చెప్తారు. వాళ్ళకి అవకాశాన్ని మనం డినై చేయకూడదు అని చెప్పాను. అంటే ఒక ఫెడరల్ ఇష్యూ కూడా వస్తుంది, సెంటర్ స్టేట్ రిలేషన్స్ కూడా వస్తున్నాయి. స్టేట్ పవర్స్ ఏంటి, సెంటర్ పవర్స్ ఏంటి, స్టేట్ విషయంలో సెంటర్ దూరకూడదు అనే అంశాలు కూడా వస్తున్నాయి. అది కదా. సో ఈ పర్టికులర్ కేసు వచ్చేసి అంటే కంప్లీట్ గా మనం తమిళనాడు గవర్నమెంట్ ని సపోర్ట్ చేయాలా లేదా యూనియన్ గవర్నమెంట్ ని సపోర్ట్ చేయాలా అనే విషయం ఇక్కడ వస్తుంది. సో నీట్ ఎగ్జామ్షన్ అనేది అప్రూవల్ చేయాలా చేయకూడదు అనేది పక్కన పెడితే గవర్నర్ చేస్తున్న పని కరెక్ట్ గా లేదు. గవర్నర్ ఏం చేయాలి? దాన్ని ప్రెసిడెంట్ కి పంపించాలి. లెట్ ప్రెసిడెంట్ మేక్ ఏ కాల్ వెదర్ దిస్ ఈస్ ఓకే ఆర్ నాట్. ఇప్పుడు మీరు కన్క్లూజన్ ఏం రాస్తాం? ఈ పర్టికులర్ ఆర్టికల్ పైన మీకు క్వశ్చన్ వచ్చింది అనుకోండి, వాట్ విల్ యూ రైట్ యాజ్ కన్క్లూజన్? వెరీ ఇంపార్టెంట్ ఆస్పెక్ట్. ఇప్పుడు ఏమవుతుందంటే ఈ ఆల్ ఇండియా టెస్ట్, నీట్ లాంటి ఆల్ ఇండియా టెస్ట్ కండక్ట్ చేసినప్పుడు పేదవాళ్ళు దాన్ని అందుకోలేకపోతున్నారు అనేది సమస్య. కాబట్టి ఆల్ ఇండియా టెస్టే క్యాన్సిల్ చేసేయండి, మాకు ఎగ్జామ్స్ ఇచ్చేయండి అని చెప్పి తమిళనాడు గవర్నమెంట్ అడుగుతుంది. అది సొల్యూషనా? ప్రాబబ్లీ నాట్. మనం ఏ కన్క్లూజన్ ఇస్తే బాగుంటుంది? నాకు అనిపిస్తుంది, నేను చెప్తున్నాను, మీకు అనిపించింది కూడా మీరు ఆలోచించి చెప్పవచ్చు. ఏది బెటర్ సొల్యూషన్ అంటే ఒక మెరిట్ బేస్డ్ టెస్ట్ కండక్ట్ చేయడం అనేది తప్పు కాదు. మరి సమస్య ఏంటి? తమిళనాడు గవర్నమెంట్ స్కూల్లో ఉన్న పిల్లలు నీట్ని అందుకోలేకపోతున్నారు అనేది సమస్య. అందుకునేలా చేయాల్సిన బాధ్యత ఎవరిది? గవర్నమెంట్. మరి గవర్నమెంట్ ఏం చేయాలి? నీట్కి అవసరమైన కోచింగ్ ఏదైతే ఉందో వై నాట్ ఐఎమ్ ఆస్కింగ్ వై నాట్ తమిళనాడు గవర్నమెంట్
గవర్నమెంట్ స్కూల్ పిల్లలకి నీటికి అవసరమైన కోచింగ్ని ఎందుకు ప్రొవైడ్ చేయకూడదు? డబ్బున్న వాళ్ళు చదువుతున్నారు, డబ్బు లేని వాళ్ళు చదవలేకపోతున్నారు చెప్తున్నారు. దెన్ వై నాట్ స్పాన్సర్ ఇట్? ఎయిదర్ ఒక ప్రైవేట్ ఇన్స్టిట్యూషన్ కన్నా మీరు అవకాశం ఇవ్వాలి, లేదా గవర్నమెంటే మంచి ప్రొఫెసర్స్ తీసుకొచ్చి వాళ్ళకి కోచింగ్ ఇస్తే తప్పేంటి? మీకు అర్థమవుతుందా? మీకు వాళ్ళకి కోచింగ్ ఇవ్వడంలో ఎవరు ఆపారు మనల్ని? ఆపలేదు కదా. అంటే గవర్నమెంట్ స్కూల్ పిల్లలకు కూడా అందాలి అని భావించినప్పుడు వాళ్ళు పొందలేకపోతున్నారు అన్నప్పుడు మీరు ఎందుకు ప్రొవైడ్ చేయకూడదు? దిస్ కుడ్ బి ఏ బెటర్ సొల్యూషన్, బెటర్ కన్క్లూజన్ అని నాకు అనిపిస్తుంది. ఎగ్జామ్ని ఆల్ టుగెదర్ క్యాన్సిల్ చేసేసేయండి అనడం కరెక్ట్ కాదు. ఎందుకంటే మెరిట్ బేస్డ్ టెస్ట్ పెట్టడం మంచిదే. ఎందుకంటే హై క్వాలిటీ డాక్టర్స్ సొసైటీకి అవసరం. బాగా చదువుకున్న డాక్టర్స్, బాగా నాలెడ్జ్ ఉన్న డాక్టర్స్ సొసైటీకి అవసరం. ఈరోజు మెడికల్ ఎడ్యుకేషన్లో క్వాలిటీ అనేది తగ్గకూడదు. ఎట్ ద సేమ్ టైం సోషల్ జస్టిస్ కూడా ఇంపార్టెంట్. 2 ఇంపార్టెంట్ ఇష్యూస్ అమ్మా ఇక్కడ. మంచి డాక్టర్లు కావాలంటే అంటే ఒక హై లెవెల్ బ్యారియర్ని క్రాస్ చేసి వెళ్ళగలిగిన వాళ్ళు రావాలి. సో డెఫినెట్గా మెరిట్ బేస్డ్ టెస్ట్ ఉండడం అనేది మంచిది. అట్ ద సేమ్ టైం సోషల్ జస్టిస్ కూడా ప్రివేల్ అవ్వాలి. అంటే ప్రతి వాడికి కూడా, పేదవాడికి కూడా డాక్టర్ అవ్వాలని కళను దూరం చేయకూడదంటే వాళ్ళకి ఏ కోచింగ్ అయితే అందుబాటులో లేదో అది గవర్నమెంట్ అందజేస్తే అప్పుడు దే ఆర్ ఆల్సో ఆన్ ద సేమ్ టర్మ్స్ లైక్ అదర్ పీపుల్. ఆ రకంగా మనం కన్క్లూజన్ అనేది రాస్తే బాగుంటుంది అనేది నా యొక్క పర్సనల్ ఒపీనియన్. ఓకేనా? టేక్ కేర్ అమ్మా, బాయ్.